สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้แพทได้เมนูหนวดหมึกยักษ์ลวกจิ้มจ้า น้ำจิ้มซีฟู้ดรสเด็ดแซ่บๆ คือเก่าจ้า ผักเฮาก็จะมีผักกันจองจ้า แตง แล้วก็อันหยัง อันหน่อไม้ต้มจ้า ต้นอ่อนทานตะวัน สลัด แครอท ในแคบหมูมาพร้อมจ้า แล้วก็ผักชี ถั่วพู แล้วก็ถั่วจ้า หลายอย่างคัก แล้วก็ได้อันกระเทียมโทนมาพร้อมจ้า ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องน้อยๆ นี้นำแหน่เด้อจ้า แพทขอฝากแฟนเพจ Facebook นำแหน่เด้อจ้า กินกับแพท Channel ชื่อเดียวกันเลย ฝากกดติดตามนำจ้า มาจ้า แซ่บๆ นำแพทจ้า อันแมงวันก็หลาย บ่ทันได้ตัดจ้า มันอัน ย้านมันบ่สวยงาม ตัดคราวเดียว หนวดใหญ่ๆ เสียเวลาจักหน่อยจ้ะ แมงวันก็หลาย แนวมักมันเนาะจ้ะ ปลาแดกกับอาหารทะเลนี่ โอ้ แนวมักมันคัก มีแต่หนวดใหญ่ๆ จ้ะ แบบ เมนูวันหยุด สดเอาเลยจ้ะ ผักก็หลายค่ะ บรรยากาศเก่าๆ ก็อย่าฟ้าวเบื่อกันก่อนเด้อจ้ะ มื้อนี้กาฬสินธุ์ก็ฝนตก ตกดีดี นั่นเขาว่าอันพายุเข้าจ้ะ คุยพริก มาซอยกันปัดแมงวันจ้ะ แซ่บ น้ำจิ้มนี่เผ็ดปากโปเลยจ้ะ เผ็ดแต่ก็อยากซด ขออนุญาตกินน้ำจ้ะ แซ่บ ทั้งแซ่บทั้งเผ็ด แซ่บ ยำกรึบๆ ดีค่ะจ้ะ หนวดมันน่ะแซ่บ พริก แซ่บคักจ้ะ มื้อนี้ก็อิ่มละจ้ะ อันนี้ก็บ่ได้ถิ่มนะจ้ะ เดี๋ยวเฮาไปตำต่อ มื้อนี้กินมูมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้ะ พ้อกันใหม่คลิปหน้าจ้ะ สำหรับมื้อนี้ สวัสดีจ้า ปากโปเบิดละ